ঠিক নে? ঠিক কইলে দে না, তো বউ লই লই ঘুরর। এইল্লা বউত দইয়স অল এডে নাই নে? তাইলে ওই আঁর তরফত্তুন ধইন্যবাদ। হনো বউয়ে যুদি হয়, তোমার মা থাকলে আমি থাকবো না, নইলে মা ছাড়ো, নইলে আঁরে ছাড়ো। এত্তে ফতোয়ায়ও হদ্দে বউ তালাক দন কি অই গিয়ে গই? ঠিক নে? ঠিক তো কই ফেলাইয়স। হামিন তো ফুঁইল্লাক। নাফা যিবা দিয়ে ইবা খুলিবা কেনে? এহন তো খবর নাই, শুধু দনত আছো দে, লেখো, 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 লেখো। লেইক্কে দে ন বইন ফুত। যেভাবে নাকদি গলাইয়ে কিডনি উদ্দে বেচিয়েরে কবার দিতাত্তি ন দে। বিড়া তো দিয়স দিয়স, কিডনি উদ্দে দিয়েরে কবার অইতো ন দে। ইয়াল্লাই আজীবন বউঅর গোলামি গরিবার তৌফিক দোক। ওই আমিন কর। মানুষ তো আইদ্দে গুনা ভাই এতন। এডে আর কি দিবি? বাজি গেইস গই এডে আর। এডে মা, বউ ছাড়া মা নাই। বউ ছাড়া মা নাই, প্রয়োজনে যা মা ডাকা ফরে ঘরর ঘরে ন ডাকিয়েরে, তোর অরিরে ডাক গই। কজা আদায় অই যাইবো গই কমপক্ষে। এতর মুসিবতত ফরি গই। ওবা মা জননী অল, অনরা উইন্নো। ইতারা কদ্দে মাইয়াফোয়া দাড়ি লাইবো না? দাড়ি লাইবো দে ন, বউ লল্লইস্যা লল্লইস্যা বউ অল আছে দে। তোঁয়ারে দাড়ি লাইলে সুন্দর লাইগতো ন। অয় নে? হনো বউয়ে যুদি জামাইরে হয়, তোমাকে দাড়ি রাখলে সুন্দর লাগবে না। আহা, আঁর নবী হদ্দে পৃথিবীর জবিনত প্রকাশ্য হনো যুদি দোজখি মহিলা দেখতে মনে হয়, ওই মহিলাকে দেখো, যেই মহিলা আমি রসুলের সুন্নত নিয়ে মশকরা করেছে। জোরে কও, নাউজুবিল্লাহ। যে বউয়ে যুদি হয়, তোঁয়ারে দাড়ি লাইলে সুন্দর ন লাইবো, বউ ইবারে তুঁই কইবা দে, তোর চুল্লুন আছাই দিলে আঁত্তে বেশি খুশি লাইবো। কারণ কিয়া? কমপক্ষে আঁত্তে বউত টিঁয়ার ফেরাসুত তেল বাঁচি যাইবো গই। আর গোডা ফারাত আঁর উগ্গুয়া নাম অই যাইবো গই দে, আবুল হোসেনর বউ ডাব্বা মালা। শেষ জবানার ফুয়া, কিনে দি বও। যে কোনো এক জাগাত বওয়াই দে, ভাই ফুতে কিনে দি বয়, বয়, বয়। বয়, বয়। বয়। না, ফোয়াছা জামিলে, ফোয়াছারে শতানেও ডরায়। শতান পর্যন্ত ফোয়ারে ডরায় বলে। শতান একদিন বলে ঘোড়ার বেশ ধরি আইস্যিল ফোয়ালর মেলাত। তো ফোয়া কদ্দে, উগ্গুয়া ঘোড়া, দুয়া মানুষ উঠতুম কেনে জোড়ো? ফোয়ার উগ্গুয়া কদ্দে ফিছুদি বাঁশ দে। উডি উডি লামি তলি ফারি নি চাইয়ে না। তো আর দুয়া চারগুয়া দে বাঁশ উগ্গুয়া গলাই দিয়ে ভাই। তো উডি ন ফারে, বেগ্গুন বলে লটকি লইয়ে। শতানে কদ্দে আঁর তো অবসর লন ফরজ অইয়ে। কারণ ফারাত যে শতান বাড়ি গিয়ে। আচ্ছা, মূল হতাত আইয়ন, ইবা ফোয়া আইস্যে দে। ফোয়ার ভিতর চালাই দিলাম। আঁই মাহফিলত গেইয়ি দে গত 2 মাস আগে হোয়াইক্যং। ইয়ান কুতুপালং ফেলে হমত 20 কিলোমিটার ইক্কা অইবো আরো। হ্যাঁ? হ্যাঁ, হোয়াইক্যং। তো যাইবার আগদি কইদ্দে ওডা শহরে যেত্তে আইস্যি, কক্সবাজার আল্লার দৃশ্য এক্কানা চাই না। আল্লার দৃশ্য কেন এক্কানা চাই। লামনের দের বেগ্গুনে চিনের তো, ভক্ত অল ফুরাই গিয়ে গই। সেলফি মারিবেল্লাই ঘুরেদ্দে। দেদ্দে ঢাকাত্তুন এক্কান গাড়ি আইয়েরে লাইম্মে ও ভাই। আরে বাপ রে বাপ, টু কোয়ার্টার আলা। বউয়েরে এদ্দে আলিরে লই লামের গই, যেন ফারগো আঁতি লামের ফান। ইক্কের গুন হায়া শরম হম। আঁরার ইক্কা আছে সিটাঙত, কিন্তু অইন্য ডিস্ট্রিক্টর গুন হায়া শরম হম। ইয়ান কিন্তু প্রমাণ আছে। অইন্য ডিস্ট্রিক্টর মানুষর হায়া শরম এক্কানা, কিন্তু সিটাঙ্গা গুত্তুন এখনো লাজুকতা কিছু আছে। নাই, নিজের চোগে দেইক্যি দে। নেজামুদ্দিন আল মুআইয়্যিদ রহমতুল্লাহ আলাইহি হদ্দে, বেগ্গুন যাই মাঠত বইয়ো। বেগ্গুন যাই ময়দানত বইয়ো। ময়দানত বোয়াইয়ে। লইত ফরদ্দে কইল্যে, একবারে গরম। নেজামুদ্দিন আল মুয়াইয়িদ উজারাত্তুন একবার মানুষ চার, একবার নিজেরে চার। হদে আজিয়া দে এদ্দে আঁর মার গাঁট্টি ইবা লাইবো ফাল্লা। সুবহানাল্লাহ। যে অবস্থা দেখি, দে সন্দুকুত্তুন আঁর মার গাঁট্টি ইবা আজিয়ে বার গরা ফরিবো মনে অয়। সুবহানাল্লাহ। নেজামুদ্দিন আল মুয়াইয়িদ রহমতুল্লাহ আলাইহি মানুষের এই অবস্থা দেখে সিন্দুক থেকে আস্তে করে ওই গাঁট্টিটা বের করলেন। হাজার হাজার ভক্ত মুরিদান হুজুরের চেহারার দিকে তাকাই রইলেন, কেউ কোনো কথা বলতেছে না। হুজুর দুইজন মানুষ ফাঁক করে করে, ফাঁক করে করে, উনিও তো বয়স্ক মানুষ, ফাঁক করে করে ওই গাঁট্টিটা আসমানের দিকে ধরলেন। হাজার হাজার মানুষ, ভক্তবিন্দু হুজুরের চেহারার দিকে তাকাই রইলেন। সবাই শুনতেছেন, হুজুর বলতেছেন, গাঁট্টিটা আসমানের দিকে ধরে আল্লাহকে বলতেছেন, "আল্লাহ, এই গাঁট্টির মধ্যে কি আছে তুমি জানো আর আমি জানি। আল্লাহ, এই গাঁট্টির মধ্যে কি আছে তুমি জানো আর আমি জানি। যদি এই মুহূর্তে যদি বৃষ্টি না দাও, এই গাঁট্টি খুলে আমি দুনিয়ার মানুষকে দেখাই দেব। এই মুহূর্তে যদি বৃষ্টি ন দঅ, এই গাঁট্টি ইবা খুলিয়েরে আঁই দুনিয়ার মাইনষরে কি গরিয়ুম? দেহাই দিয়ুম।" হইয়েরে হুজুর ঘরত গলে গিয়ে গই। আবার গাঁট্টি গো লাই দিল। দেরি নাই, আসমান হালা অই গিয়ে গই। নুজুলের রহমত ঝড় ঢালা শুরু অই গিয়ে গই। দেখাইল দে কি? গাঁট্টি। হুজুর ঘরত্তুন বার অইয়ে নেজামুদ্দিন আল মুয়াইয়িদ রহমতুল্লাহ আলাইহি। ও বা, আল্লার শোকর গরো গই, ফাঁচ ওয়াক্ত নামাজ দোয়া ফরো গই, চাষাবাদ গরো গই, যঅ আল্লার শরত। বড় গরি। মানুষ উগ্গুয়া থিয়াই গেল গই, আদব গরিয়েরে। হুজুর, আঁরা এনে আরো বউত আগে যাইতাম গই। আঁরা আরো বউত আগে। তুই ন যস কা? হদে ন যাই দে গাঁট্টির খবর লইবেল্লাই। এই গাঁট্টি দেহাই যে আল্লাত্তুন ঝড় লই ফেলাইয়ো, এইল্যা উগ্গুয়া গাঁট্টি যদি ঘরে ঘরে জোগাড় গরিত ফারি, তইলে আঁরাত্তু আর এদ্দুর মুল্লুক আ ফইত্তো ন, ঘরত্তুন আল্লারে ডাক দিলে ইন্দিত্তুন ঝড় ফরিবো। আল্লায় বুঝিবার তৌফিক দউক। ওয়াজ ক লম্বর চলেদ্দে? ফর্দা। ফর্দা। উগ্গুয়া দুলাভাই আর উগ্গুয়া দেবর। মালাকুল মউতত্তুনও আজরাইলরে যেইল্যা ভয় গরো, এইল্যা এই দুনুজনরে কি গইত্তো কইয়্যে? ঠিক নে? হন বুঝে ঠিক কইলা দে। জামাই ঘরত বই লইয়ে হদে তোর ভাবিরে এক্কানা ডাক্তরর হাঁছে লই যা গই। দুলাভাই, ও দুলাভাই, এক্কানা তোঁয়ার এক্কানা গিয়া লই যো। ডাক্তরর হাঁছে লই যো, তুই তো ইয়ালরে কুরা বাগাই দিয়স দে। বুলন না? আহা। ফর্দা বড় ডঁর জিনিস। ফর্দা ইয়ান ঠিক ন তাইলে আঁর রসুলে হঅদ্দে, যে মা বইনঅল বেগানা ফুরুষত্তুন নিজর ইজ্জতরে হেফাজত গরিবো। রসুলে পাক বলতেছেন, যে মা বইনরা বেগানা ফুরুষত্তুন নিজর ইজ্জতরে, আঁর নবীয়ে হঅদ্দে, মুবাশশিরিন, এই মা উন আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বড় গরি হন। ওবা মা বইনঅল, ফর্দানশীন অই চইল্যো। এন এক্কান সময় আইস্যে দে, কিয়রে কেউ ডাক দিবার সুযোগ। এই মেহেদি অনুষ্ঠানত কেক উগ্গুয়া আনিয়ো ভাই, মাজারত তবরুক বাডার ফান। এক ডজন ভাবি, এক ডজন মামি। ভাবি উডিলে মামি উডিত ফাইত্তো ন, মামি উডিলে ভাবি উডিত ফাইত্তো ন, বইবেরে ভাই। ডজনে ডজনে যুবক যুবক ফোয়া অল উডিয়েরে সেলফি মারের না? আক্তো আছে না গেইয়ে গই? আক্তো আছে না গেইয়ে গই? তো ঘরত লই যাইয়েরে, ঘরত লই যাইয়েরে বউ ইবারে আর আক্তো ফরাইয়ে না? হঅ না। তো হলে বেকলে যুদি ফোয়া উগ্গা অই গেইয়ে গই দে অয়, শুদ্ধ না অশুদ্ধ? অশুদ্ধ, কিন্তু ইয়ান আঁই ন হই। ইয়ান অনরার জবানে হইয়্যুম দে। তইলে হুজুরে ইয়ার আগে বুঝাই দিয়ে, তালাবুল ইলমি ফরিদাতুন আলা কুল্লি মুসলিমিন ওয়া মুসলিমা। এলম যুদি থাইকতো, ইসলামী জ্ঞান যুদি থাইকতো, এত্তর অঘটন ন ঘইট্টো। আজিয়া ফোয়া অশুদ্ধ অই গেইয়ে দে কিল্লাই? বিয়া গেইয়ে গই দে। তোঁয়ার বাগান ইয়ানত্তুন বউ যিবা লই যাইতে লাইগ্গো, এই বাগান ইয়ানত্তুন ফুল যিবা ফুইট্টো, আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু। আঁর নবীয়ে হঅদ্দে দুনিয়াত ইজা মাতাল ইনসানু ইনকাতা আনহু আমালুহু, মানুষ মারা গেলে তিন্নান জিনিস জারি থাকে, ইল্লা মিন সালাসা, তিন্নান জিনিস। এডার মইধ্যে এক্কান অইলদে আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু। উগ্গা নেককার সন্তান কি গরি যন? রাখি যন। তো নেককার ইবা অইবো হত্তুন? তুঁই তো বিয়া উদ্দা শেষ গরি দিয়্যো। ঠিক নে? আল্লায় আমল গরিবার তৌফিক দোক। তইলে বিয়া শাদিত অতিরঞ্জিত গরি ফেলাইয়্যো, নাট্টন নাইচ দিয়্যো, বিলাসিতা গরি ফেলাইয়্যো, বেগানা ফুরুষ অল স্টেজত তুলি তুলি বউঅরে যেত্তে সেলফি মারাত দি ফেলাইয়্যো, তইলে বুঝিবা দে আক্তো হাই ফেলাইয়্যো। তইলে ঘরত গেলে ফোয়া যুদি অই থাকে, ফোয়াছা যুদি অই থাকে, ইবা আর শুদ্ধর আশা ন গইজ্জো, ইবা কি অই গেইয়ে গই? অশুদ্ধ অই গেইয়ে গই। আল্লাহ আমল গরিবার তৌফিক দোক। আরো উগ্গা বড় ডিজাইন বার অইয়ে। দুলার লাই, দুলান্নির লাই সাত ফইরের ফানি। কেউ তো হদিনের নাফাক আছিল দে। ইতারে যে সাত ফইরের ফানি তুলের দে, তুলের এন্ডে হনো তোঁয়ার ঢুইক্কা এক্সপায়ার ডেট গেইয়ে গই দে বুড়া ন লর। বেগ্গুন যুবক যুবতী ভিডিও গরি গরি সাত ফইরের ফানি তুলের দে। দুলারে জিজ্ঞাস গরি গন না ফজরর নামাজ ফইরগে নি? ইতারে ফানি দি গুসুল গরার দে। অনরা ফাতল গরি গোস্সা অইয়্যো। আল্লাহ হজম গরিবার তৌফিক দোক। তইলে এদ্দুর অইলে লাখো। শেরে বাংলা হুজুরর হাছে আঁই এব্বারে উন্নি দে হতা আরি। শেরে বাংলা হুজুরর হাছে বলে ফাঁচ ফোয়ার বাফ উগ্গা গেইয়ে। আতিক্কা ভাত হাইতে জামাই বউ বজহড় বাজি গেইয়ে গই, বউঅরে তিন তালাক দি ফেলাইয়ে। ফোয়ায়ে হঅদ্দে, "ও বাফ, ইয়ান তুঁই কি গরি ফেলাইলে বুড়া কালে?" চার দোয়ানত গেইয়ে, মাইনষে বেগ্গুনে হঅদ্দে, "ও আবুল হোসেন, তুই ইয়ান কি গরলি?" মইসিদত উজুখানাত গেইয়ে, হঅদ্দে, "ওডা তুই বউ ছাড়ি দিলি কেনে বুড়া কালে?" ইতে হঅদ্দে, "আঁই এক জ্বালাত আনা ফরগি। যিন্দি যাইর ইন্দি আঁরে বেগ্গুনে বেইজ্জত গরের।" তইলে বউগো লাইত্তারি নি হনো এরে গুরা হনো ফতোয়া আছে নি? তইলে এডে আর গুরা গারা হুজুর ধইত্তাম ন, ডাইরেক্ট যাইয়ুম গই দে কার হাছে? শেরে বাংলা হুজুরর হাছে। তো হুজুররে আই বলে আটাজারি ধইরগি। হুজুর, হঅদ্দে কি? হঅদ্দে আঁর বাড়ি বউত দূরে। আঁই ভাত হাইতে সমত এক্কানা বজহড় বাজি গেইয়ে গই, বউঅরে হলে বেকলে তালাক তিন্নো দি ফেলাই। তই হুজুর, অনর হাছে আইস্যি দে গুরা গারার হুজুর ন ধরি, অনে তো আল্লায় জ্ঞান দিয়ে, এলম দিয়ে। বউ লাইত্তের গুম দে এইল্লা এরে গুরা অনত্তু হনো ফতোয়া আছে নি? তাইলে হমপক্ষে আঁর ইজ্জত বাঁচিবো, নইলে ভিডাত উডন মুশকিল অইবো। হুজুরে হঅদ্দে এলম ফইত্তে বড় হষ্ট অইয়ে, তুই আগে টিঁয়া 1000 জমা গর। কারণ তোর বউ ছাড়া গেইয়ে বিলে হইলে তুই মুতিবেল্লাই যাবি দে, দুরদাই যাবি গই। তুই আগে টিঁয়া জমা গর, তারফর ফতোয়া বার অইবো। ইতে হঅদ্দে আরে মুসিবত। আঁরে হনে হইয়ে বাইক্কা তালাক দিতাম। জায়েজ হাম, তবুও আঁর নবী ইয়ানরে সতর্ক বাণী দিয়ে। টিঁয়া 1000 জমা লই হুজুরে ফুছার লদ্দে, "ও আবুল হোসেন, বিয়া গরিগন না?" হঅদ্দে হুজুর, হঅর কি? দিতে দিতে বিয়া গরি ফাঁচ ফোয়ার বাফ অই, তালাকও হবুয়ো। শেরে বাংলা হুজুরে ফুছার লদ্দে, "ওডা, তুই বিয়া গরিবার টাইমত মেহেদি অনুষ্ঠান গরিগুন না? হারে হদ্দে? জামাই, 500। আবুল হোসেনরে বুঝাই দে, তুই মেহেদি অনুষ্ঠান গরিগো না? ইতে হদ্দে হুজুর, অনর হনো মাথা লইরগে নি? ইবা আবু সুলতাইন্নর বিয়ে বুলি কথা ন না। তিন চাইরগো ফইর উল্ডাই ন ফেলাই নে, লড়াইর বাজা ন আনি নে। লড়াইর বাজা আনি তিন চাইরগো ফইর কি গরি ফেলাই? শেরে বাংলা শ্বশুরে হদ্দে বউ তো ছাড়া ন হয়। ইতে হদ্দে বাঁদর, তিন তালাক দি ফেলাইলে মাঝখান তাই গেই বিলে ঘর। শেরে বাংলা শ্বশুরে হদ্দে বউ তো তালাক ন হয়। হদ্দে হুজুর ন তো বুঝিলাম। হদ্দে তোর আক্ত তো বেডা এত্তে গেই গই। তো ফোয়া ফাঁচ্চুয়া হদ্দে বেগ্গুন যারগুয়া। ফোয়া ফাঁচ্চুয়াগুন বেগ্গুন। ইয়া নয়া যুদি বিয়ে গরাই দি, এহন যিবা বার অইবি বেশুদ্ধ ফাবি দে। লস গরি হইলেও হতন বুঝি লইয়ো। তইলে এইল্যা নাচানাচিত, কুদাকুদিত, ডেরেম আনিয়েরে, ভিডে উল্ডে ফেলাইয়েরে, বউয়েরে সেলফি মারাই, বউ বেজদত আছে, এ আশা ফরান গেলেও ন গরিগো। লস গরি হইলেও আল্লায় আমল গরিবার তৌফিক দান গরক। বাস, ওয়াজ হোয়ান অইয়্যে? তিন্নেন। আল্লাহ আমল গরিবার তৌফিক দঅক। ভারতর মইধ্যে উগ্গা আল্লার অলি আছিল। ইয়ান ওয়াজ গরিদ্দে ফর্দার। 3 নম্বর ইয়ান। ভারতর মইধ্যে উগ্গা আল্লার অলি আছিল, ইবার নাম আছিল নেজামুদ্দিন আল মুআইয়্যিদ রহমতুল্লাহ আলাইহি। নেজামুদ্দিন আল মুআইয়্যিদ রহমতুল্লাহ আলাইহি। লাখ লাখ মুরিদান আছিল, লক্ষ লক্ষ মুরিদান। তে ইবার মার বয়স অইয়্যে দে বলে 140 বছর, 40-অর উঅরে অইয়্যে, এত্তে হায়াত ফাইতো। 140 বছর বয়স অইয়্যে নেজামুদ্দিন আল মুআইয়্যিদ রহমতুল্লাহ আলাইহি। ন মাইত্তো। সকরাত ইয়ান কঠিন ন না? হেসে হঅন নি? আঁর রসুল হদ্দে, দুইয়ান জিনিস বড় আজাব। তোর মইধ্যে কবরত্তুন ভয়ানক আমি রসুল পৃথিবীত আর কিছু দেখি নাই। কবরর আজাব যুদি, إني أرى ما لا ترون। আমি রসুল যেভাবে কবরর আজাব দেখতেছি, এভাবে আমার কুনু উম্মতে যুদি কবরর আজাব দেখতো, কলিজা ছিঁড়ে কবরে ফরে থাকতো। কবরর আজাব যুদি শয়তানও দেখতো, ডরে ভয়ে শয়তানও কলমা ফরে দিতো। ইয়াল্লাই রসুলে হদ্দে কবর থেকে ভয়ানক পৃথিবীত আমি রসুল আর কিছু। ইয়াল্লাই এক্কানা কবরর ভয়গান গরিগো। এক্কান, 1 লম্বর। আর এক্কান অইলদে সকরাত। উগ্গা জিন্দা মোরগ মোরগরে আগুনত ফেলাই দিলে যেইল্যা কষ্ট, সকরাত ইয়াত্তুনও বেশি কষ্ট। নেজামুদ্দিন আল মুআইয়্যিদ রহমতুল্লাহ আলাইহির মার সকরাত চলের। ছেলে ঢাগত বই লইয়্যে। দোয়া ফরের, সুরা ইয়াসিন ফরের। তো ফোয়ার আত ধরি হদ্দে, ফুত, তুই আঁর ফেডত্তুন বার অইয়্যিস দে, ইবাত্তুন। আঁই মা ভালা আছিলাম দে, তুই ভালা অইয়্যিস দে। আঁই মা ভালা আছিলাম দে, তুই আজিয়া লক্ষ লক্ষ মুরিদানের অধিকারী অইয়্যস। তোর জবান দামি অইয়্যে। সুবহানাল্লাহ। তই মায়ে কি গরিয়ে, ফোয়ারে হদ্দে, ফুত, আঁই আজরাইলরে চোগে দেখির। যার হাছে আজরাইল আইয়্যে, ইবা চোগে। হদ্দে ফুত, আঁই দুনিয়াত্তুন যাইয়ুম গই, ধর বুড়ো অই গেইয়ি গই। এ গাঁট্টিগো তুই আতে ধর, এত্তে গাঁট্টি হিসাব। এ গাঁট্টিগো তুই আতত ল। তোত্তে যেত্তে লক্ষ লক্ষ মুরিদান আছে, যে কুনু মুহূর্তে বিফদ বেজাল আইত ফারে। হনদিন জটিল এবং কঠিন যদি কোনো মুসিবতের মধ্যে পড়ে যাও, এই গাঁট্টিটা তুমি আল্লাহকে দেখাইবে, আল্লাহ সঙ্গে সঙ্গে সমাধান করে দিবে। বড় গরি হঅ না। কি দিয়ে দে? হনে দিয়ে দে? মায়ে দিয়ে দে ফোয়ারে। ফোয়া তো চোগর ফানি ছাড়ি দিয়ে, অ মা, আজীবন অনর ঋণ শোধ গরিত ফাইত্তাম ন, অনে আবার কি গাঁট্টি আর হদুয়া নিয়ামত কিল্লা আঁরে দিতে লাইগ্গো? 10 লাখ টিঁয়া খরচ গরি হজ গরি আইস্যো, কবুল হয় নয় সন্দেহ আছে। কারণ টাকার মইধ্যে হারামের ফইসা থাকতে পারে, জুলুমের ফইসা থাকতে পারে, মানুষ মারা ফইসা থাকতে পারে, ঠিক নিয়ে? কবুল হয় নয় সন্দেহ আছে। কিন্তু আঁর রসুলে হদ্দে, النظر إلى وجه الوالدين। হনো ফোয়া যুদি মহব্বত গরি একবার মা বাফের চেহারা চাই দয়, কবুল অইয়ে দে এইল্লা এক্কান হজর সোয়াব তারে দি ফেলি বিলে হদ্দে। هما جنتك ونارك, মা বাফ বিয়াস্ত, মা বাফ দোজখ। ইজ্জত গইল্লে জান্নাত পাইবা, বেইজ্জত গইল্লে জাহান্নাম। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। আল্লায় হদ্দে, আমি আল্লার ফরের স্থান হলো তোমাদের মা বাপ। ঠিক নে? ঠিক কইলে দে না, তো বউ লই লই ঘুরর। এইল্লা বউত দইয়স অল এডে নাই নিয়ে? তাইলে ওই আঁর তরফত্তুন ধন্যবাদ। হনো বউয়ে যুদি হয়, তোঁয়ার মা ঘরত থাইলে আঁই ন থাইক্কুম, শরীয়তর ফতোয়া হদ্দে বউ ইবারে তালাক দঅন্নান ফরজ অই গেইয়ে গই। তোমার মা থাকলে আমি থাকবো না, নইলে মা ছাড়ো, নইলে আঁরে ছাড়ো। এত্তে ফতোয়ায় হদ্দে বউ তালাক দঅন কি অই গেইয়ে গই? ঠিক নে? ঠিক তো কই ফেলাইয়স। হামিন তো ফুঁইল্লাক। নাফা যিবা দিয়ে ইবা খুলিবা কেনে? এহন তো খবর নাই, শুধু দঅনত আছো দে, লেখো, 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 লেখো। লেইক্কে দে ন বইন ফুত। যেভাবে নাকদি গলাইয়ে কিডনি উদ্দে বেচিয়েরে কবার দিতাত্তি ন দে। বিড়া তো দিয়স দিয়স, কিডনি উদ্দে দিয়েরে কবার অইতো ন দে। ইয়াল্লাই আজীবন বউঅর গোলামি গরিবার তৌফিক দোক। ওই আমিন গর। মানুষ তো আইদ্দে গুনা ভাই এতন। এডে আর কি দিবি? বাঁচি গেইস গই এডে আর। এডে মা, বউ ছাড়া মা নাই। বউ ছাড়া মা নাই, প্রয়োজনে যা মা ডাকা ফরে ঘরর ঘরে ন ডাকিয়েরে, তোর হরিরে ডাক গই। কজা আদায় অই যাইবো গই কমপক্ষে। এতর মুসিবতত ফরি গেইস দে। ওই আল্লায় আমল গরিবার তৌফিক দোক। মূল হতাত আইয়ো, আঁই কি হইর, নেজামুদ্দিন আল মুআইয়দ, আঁই বিষয় অদত। মায়ে কি দিয়ে দে? অ ফুত, হনোদিন জটিল কঠিন মুসিবতত বাজি গেলে গাঁট্টিও হারে দেখাইয়ো? আহা। আঁর নবী হদ্দে বিয়াস্ত ঘরত, الجنة تحت أقدام أمهاتكم। মা বাফর কদমর নিচে বিয়াস্ত হই দে, মার কদমর নিচে কি? সুবহানাল্লাহ ন হইলে। আহা। আইস্যি। মা মারা গেইয়ে, দুনিয়াত্তুন গেইয়ে গই। ইন্না লিল্লাহি। নেজামুদ্দিন আল মুআইয়দ রহমতুল্লাহ আলাইহি, ইবা আল্লার অলি ন না? লাখ লাখ মুরিদান। তো ভারতত একদিন, ভারতত একদিন বৃষ্টি নঅর, ঝড় নঅর, ভারতত কি নঅর দে? অনাবৃষ্টি, গরু মরের, ছঅল মরের, মানুষ মরের, খেত খামার নঅর, কিয়র অভাবে? বৃষ্টির অভাবে, ফানির অভাবে। নাতি নে? অয়। আনি? মারহাবা, আচ্ছা। দেইর তো, আঁই দেইর। ইতে ওয়াজ গরের দে, উনারা আবার তফসির গইত্তো চার। ওয়াজ ক লম্বর চলেদ্দে? 3 নম্বর। বেশ দূরে যাইতাম ন। আঁই হইদ্দে এগুনত, এগুন আমল গইল্লে জীবন সাধন অই যাইবো গই। এ দুয়া জিনিস ন লাই। অল্প শস্য ভালা গরি গইস্য। ওজন বুঝি ভোজন। যা যেদ্দুর লোড লইত ফারিবা, এদ্দুর দি ফেলাইয়ুম। বেশি দেরি অইতো ন। ইয়ান হই শেষ। কি নঅর কইলাম দে? এতে ঝড় ডাইকতো। এস্তেসকার নামাজ ফইত্তো। ঠিক নে? এহন গোডা দুনিয়া ডাইলেও ঝড় ফইত্তো ন। কারণ বেগ্গুন বেইমান অই গেইয়ে দে। এনে আমান বাজারত্তুন হদ্দে আইলে একদিন বাজার লুডি লই দি। এই তো। লুডি লই দে আমান বাজার হদ্দে। তইলে কিয়র বিশ্বাস, কিয়ত্তে নাই, ইতে হদ্দে তোরও বেডা বিশ্বাস ন লার। ভিডিও কল দি এক্কান জাগার অ্যাড্রেস দেখা। তোরও আর বিশ্বাস ন লার। কারণ এত মিছা কথা বাড়ি গিয়ে গই। শেষ পর্যায়ে ভিডিও কল দি, তুই আঁরে এক্কান ঠিকানা দেখা, এহন আমি কেন আইয়ন। বুঝত আইয়ন না? আহা। কঠিন, শরম লাগের। টেকনাফিয়া মারপিট চলের বর্মা, গুলাগুলি অর। আঁই মাহফিলত গেইয়ি দে গত 2 মাস আগে হোয়াইক্যং। ইয়ান কুতুপালং ফেলে হমত 20 কিলোমিটার ইক্কা অইবো আরো। হ্যাঁ? হ্যাঁ, হোয়াইক্যং। তো যাইবার আগদি কইদ্দে ওডা শহরে যেত্তে আইস্যি, কক্সবাজার আল্লার দৃশ্যগান এক্কানা চাই না। আল্লার দৃশ্যগান এক্কানা চাই। লামনের দের বেগ্গুনে চিনের তো, ভক্ত অল ফুরাই গেইয়ে গই। সেলফি মারিবেল্লাই ঘুরেদ্দে। দে দে ঢাকাত্তুন এক্কান গাড়ি আইয়েরে লাইম্মে ও ভাই। আরে বাপ রে বাপ, টু কোয়ার্টার আলা। বউয়েরে আর দের আলিরে লই লামের গই, যেন ফারগো আতি লামের ফান। ইক্কের গুন হায়া শরম হম। আঁরার ইক্কা আছে চিটাঙত, কিন্তু অইন্য ডিস্ট্রিক্টর গুন হায়া শরম কম। ইয়ান কিন্তু প্রমাণ আছে। অইন্য ডিস্ট্রিক্টর মানুষর হায়া শরম এক্কানা, কিন্তু চিটাঙ্গা গুত্তুন এহনো লাজুকতা কিছু আছে। না, নিজর চোগে দেইক্যি দে। সিন্নি মাইগদো, ঝড় ডাইকতো, ঝড় ফইত্তো। ঠিক না? ইতারাও ফারার মানুষ, এলাকার মানুষ হদ্দে ওডা ঝড় ডাক, সিন্নি মাগ, নামাজ ফর। এত বুড়ো বুড়ি মানুষ কিছু ন আছিল নে? ইতারা হদ্দে ঝড় ন ডাকিস, সিন্নিও মাগা ফইত্তো ন। আল্লায় জবান হারগান কবুল গইর্গে ইবা তোয়াইল। জবান হারগান কবুল গইর্গে। তো ফারার মানুষ বিয়াগুনে সিদ্ধান্ত লইল দে, নেজামুদ্দিন আল মুআইয়তর দরবারত আই যাইবেল্লাই। সুবহানাল্লাহ। দলে দলে, মিছিলে মিছিলে, বেগ্গুন হডে আই যার গই? নেজামুদ্দিনর দরবারত। ইবা এত্তে জীবিত আছে। এত্তে আলমারি ন আছিল, সন্দুক আছিল। বুড়া বুড়ি হইত ফারিবো, ফোয়ালে জাইনতো ন। কি আছিল? সন্দুক, চাইট্টা চাইট্টা। ইয়ানা বস খাট ফালং এত্তে আছিল সইর। খোঁড়ওয়ালা, তলে বউত কিছু রাকিত থাইকতো। ইয়া বস খাট ফালং উগ্গুয়া উন্দুর ফইয্যন্ত টেনশনত ফরি গেইয়ে গই। গলইন ন ফারেদ্দে। বউত উন্নত অই গেইয়ে গই। এহন শেষ পর্যায়ে মানুষ দলে দলে মিছিলে মিছিলে কার কাছে? নেজামুদ্দিনর দরবারত হাজার হাজার মানুষ আইস্যে। তো বয়স্ক মানুষ যারা হুজুরর দরবারত, হুজুরা মুবারকত ঢুইক্কে, হুজুর, ঝড় নঅর, বৃষ্টি নঅর, অনাবৃষ্টি, গরু মরের, ছঅল মরের, মানুষ মরের, চাষাবাদ নঅর, অনে দেইক্তা লাইগ্গো, আঁরা দেইক্যি। এহন কেন গরা ফরে? হইল্যা গরি ঝড় ডাইলে আল্লায় ঝড় দিবো, হইল্যা গরি নমাজ ফইল্লে আল্লায় ঝড় দিবো, এইল্যা আঁরা যেন অনরে লইয়েরে গরি মতো। এক্কান অনে আঁরারে এক্কান সিদ্ধান্ত দঅ। নেজামুদ্দিন আল মুআইয়ত রহমতুল্লাহ আলাইহি হদ্দে, বেগ্গুন যাই মাঢত বইয়্যো। বেগ্গুন যাই ময়দানত বইয়্যো। ময়দানত বোয়াইয়্যে। লইত ফরদ্দে কইল্যে একবারে গরম। নেজামুদ্দিন আল মুআইয়ত উজারাত্তুন একবার মানুষ চার, একবার নিজেরে চার। হদ্দে আজিয়া দে আমার গাঁট্টি ইবা লাইবো ফাল্লা। সুবহানাল্লাহ। যে অবস্থা দেখির দে, সন্দুকুত্তুন আমার গাঁট্টি ইবা আজিয়ে বার গরা ফরিবো মনে অয়। সুবহানাল্লাহ। নেজামুদ্দিন আল মুআইয়ত রহমতুল্লাহ আলাইহি মানুষের এই অবস্থা দেখে সিন্দুক থেকে আস্তে করে ওই গাট্টিটা বের করলেন। হাজার হাজার ভক্ত মুরিদান হুজুরের চেহারার দিকে তাকায় রইলেন, কেউ কোনো কথা বলতেছে না। হুজুর দুইজন মানুষ ফাঁক করে করে, ফাঁক করে করে, উনিও তো বয়স্ক মানুষ, ফাঁক করে করে ওই গাট্টিটা আসমানের দিকে ধরলেন। হাজার হাজার মানুষ, ভক্তবিন্দু হুজুরের চেহারার দিকে তাকায় রইলেন। সবাই শুনতেছেন, হুজুর বলতেছেন, গাট্টিটা আসমানের দিকে ধরে আল্লাহকে বলতেছেন, "আল্লাহ, এই গাট্টির মধ্যে কি আছে তুমি জানো আর আমি জানি। আল্লাহ, এই গাট্টির মধ্যে কি আছে তুমি জানো আর আমি জানি। যদি এই মুহূর্তে যদি বৃষ্টি না দাও, এই গাট্টি খুলে আমি দুনিয়ার মানুষকে দেখাই দেব। এই মুহূর্তে যদি বৃষ্টি ন দঅ, এই গাট্টি ইবা খুলিয়েরে আঁই দুনিয়ার মাইনষরে কি গরিয়ুম? দেহাই দিয়ুম।" হইয়েরে হুজুর ঘরত গলে গেইয়ে গই। আবার গাট্টি গো লাই দিল। দেরি নাই, আসমান হালা অই গেইয়ে গই। নজুলের রহমত ঝড় ঢালা শুরু অই গেইয়ে গই। দেখাইল দে কি? গাট্টি। হুজুর আ গরি দিল, মানুষ আ গরি দিল। দীর্ঘদিন বৃষ্টি ন ফরে তো, ফরের দে ভালা লাগের, শরীলত বাজের দে, আসু দে অলা গরি ঝড় ফইল্লো। আঁরার দেশত হদ্দে ফাইডে হাইয়েরে উলি দিয়ে। এই যে হঅ না, জবিনের ফাইডে হাইয়েরে উলি দিয়ে দে এইল্লা গরি বৃষ্টি ফরি, বৃষ্টি থামি গেইয়ে গই। কিন্তু মানুষর লস্বর ন উডে। হুজুর ঘরত্তুন বার অইয়ে, নিজামুদ্দিন আল মুআইয়াদ রহমতুল্লাহ আলাইহি। ও বা, আল্লার শোকর গরো গই, ফাঁচ ওয়াক্ত নামাজ দোয়া ফরো গই, চাষাবাদ গরো গই, যঅ আল্লার শরত। বড় গরি। মানুষ উগ্গুয়া থিয়াই গেল গই, আদব গরিয়েরে। হুজুর, আঁরা এনে আরো বউত আগে যাইতাম গই। আঁরা আরো বউত আগে। তুই ন যস কা? হদ্দে ন যাই দে গাট্টির খবর লইবাল্লাই। এই গাট্টি দেহাই যে আল্লাত্তুন ঝড় লই ফেলাইয়্যো, এইল্লা উগ্গুয়া গাট্টি যদি ঘরে ঘরে জোগাড় গরিত ফারি, তইলে আঁরাত্তু আর এদ্দুর মুল্লুক আ ফইত্তো ন, ঘরত্তুন আল্লারে ডাক দিলে ইন্দিত্তুন ঝড় ফরিবো। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! উরুসে খাজা গরিবে নওয়াজ! উলামায়ে আহলে সুন্নাহ! আলহামদুলিল্লাহ। হুজুর নিজামুদ্দিন আল মুআইয়াদ রহমতুল্লাহ আলাইহি উত্তর দিলেন, এই গাট্টিত তেমন কিছু নাই। নাই মানি? হদ্দে আঁর মার এক্কান গায়ের কাপড় আর এক্কান থামি। এতে থামি ফইত্তো। আঁর মার এক্কান গর হঅর আর এক্কান এগুন আজিয়া দুনিয়ার মাইনষরে দেহাই দিয়ুম বিলি হই দে আল্লাত্তে শরম আই গেইয়ে গই দে, আল্লায় কাপড় এগুনর সম্মানার্থে বৃষ্টি দি ফেলাইয়ে দে। তো হুজুর, এগুনর এত ফজিলত অইবার কারণ কি? গর হঅর আর থামি এগুনর ফজিলত অইবার কারণ কি? তই হুজুরে হদ্দে, আঁই ছোডোবেলা অইতে আঁর মারে দেইক্যি দে, আঁর মা ঘরত গোসল গইত্তো, হঅর এগুন ঘরত ফুয়ার দিতো। আঁই নিজামুদ্দিনে দেইক্যি দে, আঁর মা ঘরত গোসল গইত্তো, হঅর এগুন। আঁত্তে যেত্তে বুদ্ধি অইয়্যে, তহন আঁই আঁর মারে একদিন ফশ্ন গইর্গি দে, "অ মা, বাআদি সুন্দরিগা লইত উইট্যে তো, তুই হঅর এগুন ঘরত কা ফুয়ার দিয়স, বাআরে দঅ না, বাআরে সুন্দর কি উইট্যে? রোদ উঠেছে।" মায়ে হদ্দে, ফুত, আঁই নিজামুদ্দিনর মা, আঁর স্বামী বড় আল্লাওয়ালা। আঁই হঅর এগুন যদি বাআদি ফুয়ার দি, বেগানা ফুরুষর চোখ ফইল্লে, এক একজনে এক এক্কান মন্তব্য গরিবো। তো তোঁয়ার আব্বায় হই গেইয়ে গই দে, অতিরিক্ত হাফর চুফর যুদি বেগানা ফুরুষে দেকি ফেলায়, তইলে হাফর চুফরর তাসির নষ্ট অই যায়। মা ফাতেমার খুশবু ইয়ান মানুষত্তুন মাইয়াফুয়া অলত্তুন ছুড়ি যায় গই। ইয়াল্লাই হমপক্ষে হাফরগুনরে সেভ গরিত্তে অইলে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লই বিয়াস্তত যাইত ফাইজ্জুম দে, তোঁয়ার আব্বায় আঁরে হই দিয়ে। তইলে মা বইনরে ইজ্জত গরে দে ন আল্লায়। মা বইনর থামিরেও কি গরে? হাফররেও কি গরে? সুবহানাল্লাহ ন হইলে? গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর ফু, গাউসে পাকের ফু আয়েশা বেগম। কি নাম হইলাম? গাউসে পাকের আয়েশা বেগম। ইবারে ফারার মাইয়াফুয়া অলে বেড়াই ধইরগি, ফারার মহিলা অলে। হদ্দে গাউসে পাক তো 3500, 5000 কেরামত দেখাইয়ে। আল্লার অলি বড় পীর সাব হুজুর, তুঁই ফু হিসাবে এক্কান কেরামত দেহঅ না। বড় পীর সাব হুজুর তো হাজার হাজার কি দেখাইয়ে, তুঁই ফু হিসাবে এক্কান দেখাইতো নি ইয়ান ন হঅর, লাগের কি ইয়ান হঅ। গাউসে পাকের ফু হদ্দে লাগের কি? ইবা শীতকাল ন? কি কাল? কিন্তু ঝড়র মৌসুম ন। এইসে হঅ না। উন আতিক্কে শৈত্য প্রবাহ অইলে হয়েক ফোঁটা ফরে দে নি। কিন্তু ঝড়র মৌসুম। গেরামের মাইয়াফুয়া অলে হদ্দে এহন শীতকাল। চাই এই মুহূর্তত্তুন ঝুমঝুমাই বিষ্টি ফরে দে এইল্লা চাই আল্লাত্তুন ঝড় খুঁজো চাই। গাউসে পাকের ফুরে হদ্দে আল্লাত্তুন কি খুঁজো? গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর ফু আয়েশা বেগম রাদিয়াল্লাহু তাআলা আনহা। ইবা হদ্দে ঝড় লাদ্দে না, হদ্দে অই। হদ্দে এক্কান নতুন মিক্কা জাঁডা লই আইয়ো গই। কি মিক্কা? নয়া। মাইয়াফুয়া অলে হদ্দে ইয়ান দি দিবো দে ফাল্লা। নইলে এত কিছু থাইকতে জাঁডা কা তোয়ার? মনে হদ্দে বিয়াগ্গুনরে ইয়ান দি। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর ফু হদ্দে না, ইয়ান দি নইদ্দুম। ইয়ান দি হাম গরিগুম দে। সুবহানাল্লাহ। জাঁডা এক্কান বানি আনি দিয়ে। গাউসে পাক রাদিয়াল্লাহু আনহুর ফু উডান কি গরি দিল দে? উডান্নান হোঁসাই দি, ফারার মাইয়াফুয়া তো বেক চাই লইয়ে। উডান হোঁসাই দিয়েরে, আসমানত চাইয়েরে হদ্দে, আল্লাহ, আঁর হাম আঁই গরি দি, তোঁয়ার হাম তুঁই গরি দঅ। আঁর হাম, তোঁয়ার হাম তুঁই গরি দঅ। দেরি নাই, এনে অররাই ঢালা শুরু অই গেইয়ে গই। অররাই ঢালা শুরু অইয়ে। তো মাইয়াফুয়া অলে ফশ্ন গরে দে, তোঁয়ারার হতা আল্লায় এইল্লা উনে কেনে? তোঁয়ারার হতা আল্লায় এইল্লা উনে। অ বাজান, শান্তি লার না? ওয়াজ হোয়ান অইয়ে? তিন্নান। হোয়ান? তিন্নান। ফাঁচকান গরি শেষ। আর দুইয়ান বাকি আছে। চা খাইলাম না? ন খাইলে তোঁয়ারা এক্কা টানো, এক্কা টানি। সালাতু নিয়া। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতু নিয়া। এক্কা আইয়ো, আর এডে আইয়ো। কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী, গাউসুল আজম মাইজভান্ডারী, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি না রে মন, গাউসুল আজম হযরত কেবলা মৌলানা কেমন? সালাতু নিয়া। বিরক্তি লার না? 1 নম্বর শুরু গরিগিলাম দে, ইয়ান অইলদে ফাঁচ অক্ত। কিছু ন জানিলেও সই দিবে। 2 নম্বর হক। 3 নম্বর ফর্দা। 4 নম্বর। এসে হন নি? ইয়ান অইলদে সুদ। ইয়ান কি? লাআনা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর রসুলে লানত গইলগে আকালার রেবা, যে ব্যক্তি কি খায়? সুদ খায়। এই সুদি, ঘুষখোর, সুদখোর, হারামখোর, বেনমাজি, এগুনর হতা যুদি হরা গরি ওয়াজ হনো খতিব সাবে যুদি গরে, ইবা তারফরে জুমা আর ফরাইত ফারিবো না? তইলে সিদ্ধান্ত লই ফেলাইত ফারিবে। বুইজ্জো? ন ফারিবে কইলা দে। আহাল্লাল্লাহুল বাইআ ওয়া হাররামার রিবা। আল্লাহ ব্যবসারে হালাল গরিগিয়ে, সুদরে হারাম গরিগিয়ে। যে ব্যক্তি ইচ্ছে গরি উগ্গুয়া টিঁয়া সুদ খাইয়্যো, 1 টাকা, 36 বার নিজর মারে জেনা গরিবো। হ টিঁয়া? কিন্তু হলে বেহলে বেয়াগ্গুনত্তু সুদ গলি গেইয়্যে। হলে বেহলে বেয়াগ্গুনত্তু সুদ গলি গেইয়্যে গই। সাবধান অই যও। জবানরে দামি গরিবার চেষ্টা গরন। শরীলরে দামি গরিবার চেষ্টা গরন। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, যিবা কোরআন শরীফর ফরর স্থান। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহুর আব্বাজানে বলে ফোয়ারে উগ্গুয়া গাট্টি দি যাইদ্দে, আবু আব্দুল্লাহ ইসমাইল বুখারী রাদিয়াল্লাহু তাআলা আনহুরে উগ্গুয়া গাট্টি দি যাইদ্দে ফোয়ারে টিঁয়ার ফইসার, সামাইন্য টিঁয়া। অ ফুত ধর, এই টিঁয়াউন রাখো, আঁই তো আর দুনিয়াত বেশি দিন বাঁইচতাম ন। কিন্তু তোঁয়ারে যে টিঁয়াউন দি যাইর এবং যেদ্দুর শরীল তোঁয়ারে বানাই দি, আল্লার কসম গরি আঁই হইত ফাইরগুম দে, জালালিয়তর কসম গরি হইত ফাইরগুম দে, তোঁয়ার শরীলত উগ্গুয়া টিঁয়া হারামের ফইসা ন খাবাই। ইমাম বুখারীর আব্বাজানে হদ্দে, এবং এই যে টিঁয়াউন দি যাইর, এডের মইধ্যে উগ্গুয়া টিঁয়া যে হারামের টিঁয়া নাই, ইয়ানো তোঁয়ারে ফরমান দিয়েরে যাইর গই। তো বাপ যেইল্লে ফোয়া এইল্লে অইয়ে দে ন না? এসে হঅ না। ইমাম বুখারী রাদিয়াল্লাহু আনহুর মাজারত্তুন তিনবার লই গিয়ে গই হদ্দে মানুষে মাডি। লই লইয়েরে শুধু তবরুক হিসাবে মাহাইয়ে দে শরীলত। শেষ পর্যায়ে লাশ দেহা গেইয়্যে। রাশিয়া সরকারে শেষ পর্যায়ে সীসা ঢালাই গইত্তে বাইধ্য অইয়্যে। এতবার আঁর নুরুন নবীরে চোখ দিয়েরে দেইক্যে হদ্দে। আঁরার তাসির নষ্ট অই গেইয়্যে গই। এবাদত গেইয়্যে গই। রস গেইয়্যে গই দে কিল্লাই? হারাম বেশি ঢুকি গেইয়্যে গই দে। উগ্গুয়া নবী সাহেবর চোখঅলা মানুষ ফাইতে কষ্ট অইবো এহন। কিয়া? যে মোবাইল বার অইয়্যে, এডে বেগ্গুন বালা ন আইয়ের, উলঙ্গ ছবি আইয়ের না? তো উলঙ্গ ছবি যেত্তে চোগত গলি গেইয়্যে গই, তইলে আঁর নবী অইলদে নূর, চোখ ইবাও নূর। কিন্তু আঁর নবী সাহেবর চোখ ইবার লস ইবা গেইয়্যে গই। যেত্তে আঁধার আছিল, এত্তে আল্লার অলি বেশি আছিল। সুবহানাল্লাহ। সুদ। সুদ খাইলে মানুষ এগুনরে হইদ্দে। সুদর লই হম বাঁচিবার চেষ্টা গরিগুন। বাঁচি থাইক্কুন। আঁরার দেশত ফুকুর নাই নিয়ে? ফুকুরত্তুন যিবা বড় ইবারে হঅ দে ডি। এডে কি হঅ? ফইরত্তুন বড় ইবা কি? সেরাগত্তুন বড় ইবারে হঅ দে বম্বা। ইবা সেরাগর বড় ভাই। কোদালত্তুন বড় যিয়ান ইয়ান ফোঁরা। ইয়ান কোদালর বড় ভাই। ডি। সুদি অলর ফেট ইবা কিয়ামতর দিন ডিত্তুনও বড় অইবো হদ্দে। সুদি অলর ফেট ইবা ডিত্তুনও কি অইবো? জামিউল মাল, মাল গ্রাস গরি গরি হাইয়ে দে। ফেডি বেডি ইত্তুন বড় অইবো। আতুরি উজুরি নাই, বেগ্গুন সর্ফ, বিষধর সর্ফ, সুতির ফেডত গলাই দিয়ে দে। আঁর নবীয়ে হদ্দে হাজার হাজার সর্ফ সুতির ফেডত দিয়ে দে, তুন যিবার বিষ কম, যিবার বিষ, এইল্লা উগ্গা বিষ কমওয়ালা সর্ফ যুদি দুনিয়াত আইন্যে দে অয়, আনিয়েরে এক্কানা বিষ হনো মিক্কা লাইক্যে দে অয়, হালাকাত দুনিয়া, গোটা দুনিয়া ধ্বংস অই যাইবো গই বিষে। বুঝাইত ফারগি নে? সুদ। বাঁচি থাইক্কো। ইদানিং তো বেগ্গুন মাহাজন অইবো অইলে অইয়ো। ঠিক নে? ঠিক অইলে অইয়ে। আল্লায় বাঁচিবার তৌফিক দোক। হোয়ান অইয়ে? 5 নম্বর ইয়ান লাস্টে লই আইস্যি দে। ইয়ান বউত উজুর অল মসজিদত হইলে অনরা গোস্সা অই যাইবা। উজুররে লই টানাটানি শুরু গরিবা দে সরি হাই ফেলাইবার লাই। ইয়াল্লাই আঁই 5 নম্বর লই আইস্যি দে, আঁর সরি হাইতে ইত্যা না, ইন্দিত্তুন যাইয়ুম গই। সব। ডাক্তরর হাম অইলদে সিলফ দঅন। ওষুধ হাইবা না ন হাইবা, না উতুদ্দা অই নাইবা, ইয়ান তোঁয়ার বিষয়। আঁর হাম অইলদে কি দি যঅন গই? সিলফ ফান দি যঅন গই। এ 5 নম্বর সিলফ ফান বর হান লাগাইয়েরে ল। ইয়ান আঁই জেরে লই আইস্যি দে ইয়ানল্লাই। ইবা হডে যার গই দে? ও আচ্ছা, তইলে তো ফাস অইয়ো। প্রমোশন দিমু। ওই। প্রমোশন অইয়ে। বইয়ো, বইয়ো, আর ন মাইত্তো, ন মাইত্তো। ন মাইত্তো, ওয়াজ শেষ, এই 5 নম্বর। এদ্দুর লিখছন না যাইছি, কে খিয়াল গর। যেগুন দিয়ে গুন আবার অই গিয়ে গই, উন সালুনত্তুন বর ফাতা বেশ অই যাইবো গই। ইক্কা খিয়াল গর। 5 নম্বর গান শুরু গরিত ফারিন্নে? আল হক্কু মুররুন, তিতা অইলে হজম গর। কিছু গরার নাই। শুরু গরিত ফারিন্নে? লড়াচড়া গরা ফইত্তো ন, দাওয়ানো ফইত্তো ন। এনে উনিবা দে। কি গো লাহা ফরিবো, ধরা ফরিবো, ইয়ান আঁই হইতাম না, আঁই সিলফ লেখির দে। ইয়ান অনরা উদ্দি ডিসপেন্সারি যাইয়েরে কি ডিসপেন্সারি ওয়ালারে চুমা দিবা না ইবার উজি চাইতে আইবা, ইয়ান তোঁয়ার বিষয়। কিন্তু আঁই হইয়েরে যাইর গই দে। ক নম্বর? ইয়ান অইলদে গালর দাড়ি। ফোয়াগুনরে কিনে দি বোয়াই দঅ। শেষ জবানার ফোয়া, কিনে দি বোয়া। যে কোনো এক জাগাত বোয়াই দঅ। ভাই ফুতে কিনে দি বয়, বয়, বয়। বয়। না, ফোয়াছা জামিলে, ফোয়াছারে শতানেও ডরায়। শতান পর্যন্ত ফোয়ারে ডরায় বলে। শতান একদিন বলে ঘোড়ার বেশ ধরি আইস্যিল ফোয়ালর মেলাত। তো ফোয়া হদ্দে, উগ্গুয়া ঘোড়া, দুয়া মানুষ উইট্টুম কেনে জোড়ো? ফোয়া আর উগ্গুয়া হদ্দে ফিছদি বাঁশ দে। উডি উডি লামি তইলে ফারি নি চাই না। তো আর দুয়া চারগুয়া দে বাঁশ উগ্গুয়া গলাই দিয়ে ভাই। তো উডিত ন ফারে, বেগ্গুন বলে লটকি লইয়ে। শতানে হদ্দে আঁর তো অবসর লঅন ফরজ অইয়ে। কারণ ফারাত যে শতান বাড়ি গিয়ে গই। আচ্ছা, মূল হতাত আইয়ন, ইবা ফোয়া আইস্যে দে। ফোয়ার ভিতর চালাই দিলাম। এহন ক লম্বর? ইয়ান অইলদে গালের। এক্কান বেগ্গুনে খিয়াল গরিবো, লাহা ফরিবো ইয়ান আঁই ন হইর। গম গরি খিয়াল আমল গরিবে। দাড়ি লাহন সুন্নত ন, দাড়ি লাহন ওয়াজিব। দাড়ি লাহন কি? ওয়াজিব। গম গরি বুইজ্জো, ইয়ান হরা ওয়াজ। এই! গভীর মনোযোগ। দাড়ি রাখন মাতো ওয়াজিব। দাড়ি রাইলে লাভ কি অইবো? আপাতত ফজিলত হইর ফাঁচখান, এবং ন রাইয়েরে মরি গেলে শাস্তি, হাজার হাজার শাস্তিত্তুন এক্কান শাস্তির হতা হইয়ুম, দাড়ি ছাড়া কবরত গেলে কি অইবো? আগে ফজিলত হইয়ুম দে, হোয়ান? রাইলে কি অইবো? এবেলা ন লাইয়েনে হবরত গেল গই, ইবার কি পরিণতি অইবো? হাজার হাজার শাস্তিত্তুন এক্কান হইয়ুম। শুরু গরিত ফারিন নে? আল্লাহ আমল গরিবার তৌফিক দঅক। 1 নম্বর, যে ব্যক্তি, ওবা মা জননী অল, অনরা উইন্নো। ইতারা হদ্দে মাইয়াফোয়া দাড়ি লাইবো না? দাড়ি লাইবো দে ন, বউ লইল্যে লইল্যে বউ অল আছে দে। তোঁয়ারে দাড়ি লাইলে সুন্দর লাইগতো ন। অয় নে? হনো বউয়ে যুদি জামাইরে হয়, তোমাকে দাড়ি রাখলে সুন্দর লাগবে না। আহা, আঁর নবী হদ্দে পৃথিবীর জবিনত প্রকাশ্য হনো যুদি দোজখি মহিলা দেখতে মনে হয়, ওই মহিলাকে দেখো, যেই মহিলা আমি রসুলের সুন্নত নিয়ে মশকরা করেছে। জোরে কঅ, নাউজুবিল্লাহ। যে বউয়ে যুদি হয়, তোঁয়ারে দাড়ি লাইলে সুন্দর ন লাইবো, বউ ইবারে তুঁই হইবা দে, তোর চুল্লুন আঁচাই দিলে আঁত্তে বেশি খুশি লাইবো। কারণ কিয়া? কমপক্ষে আঁত্তে বউত টিঁয়ার ফেরাচুত তেল বাঁচি যাইবো গই। আর গোডা ফারাত আঁর উগ্গা নাম অই যাইবো গই দে, আবুল হোসেনর বউ ডাব্বা মালা। হতা বুঝত আইয়ের না? আচ্ছা, যাক, ইয়ান মা বইন অলরে মারি দিই দে। তোঁয়ারার গান আইয়ো। তে জদে ফদে ফান বানাই আনি হাবাই দে না রে। তো তোরে ফান বানাই হাবার দুগ্গো টুপি ফইয্যন্ত অলার ন আনস। তুই এইল্যা এক এক্কান আনাবি আর হতন বাদে আর কি আনাই ফেলা হইত ফাইত্তাম ন। ওই বয়। বল লসে লসে ওয়াজ এগুন হইদ্দে। কঠিন টাইম। লসর ভিতর আসল গলাই দিদ্দে। ইন্নাকা তুদাইবুনা ইয়া রাসূলুল্লাহ। আঁর নবীয়ে কিনি গরি লস গইত্তো। এই বিলাইর বাপ, মানে আবু হুরায়রা। এই আবু তোরাব মেডিত গরাইন্যে, হযরত আলী। বুড়া মানুষ বিয়াস্তত যাইতো ন। তো বুড়া অল হাইনতো, আঁর নবী এক্কানা গুতাইতো, লস গইত্তো। এক্কানা এক্কানা লস গইত্তো। আঁর নবী হদ্দে বুড়া কিল্লা বিয়াস্তত যাইবো, জোয়ান গরি গরি হডে লই যাইয়ুম? বড় গরি হন। সাহাবি উগ্গা দাঁড়ি গেইয়ে, রসুলও কি কৌতুক করে? আঁর রসুলে হদ্দে, ক্বালা ইন্নী লা আকুলু ইল্লা হাক্কান। আঁই লস গরি হইলেও কিন্তু আসল্লান তোঁয়ারারে বুঝাই দি ফেলাই। বড় গরি হ। ইয়াল্লাই চেষ্টা গরির আসল্লান ভিতরে ঢুকাইত ফারির কিনা। আল্লাহ আমল গরিবার তৌফিক দঅ। আজিয়ার মাহফিল কিন্তু কবুল অইয়্যে। আজিয়ার মাহফিল আলহামদুলিল্লাহ, আঁর মনে অদ্দে কবুল অইয়্যে আলহামদুলিল্লাহ। আঁর বুড়া মায়ে বড় মহব্বত গরি আঁরে দঅত দিয়্যে। হদ্দে জাহাঙ্গীর হুজুর গুয়া যেনে এনে দঅত দে, আঁসি আঁসি হতা হইলেও হতা লইত ফারিবি। আল্লায় তাঁরে হায়াত দারাজ গরক। শেষ পর্যায়ে আঁর হুজুর ফইয্যন্ত আঁরে কল দিয়্যে। আঁর হুজুরর কল ফাই আঁই চিত অই গেই গই, অবুক। হুজুরে কেন আঁরে কল দিল? আঁই হই দে হুজুর আইর, অনে হই দিয়ন দে অইয়্যে। শেষ অনে দিলেন দে না? ফজিলত হোয়ান? 1 নম্বর। লাইলে কি অইবো? দাড়ি এগুন। মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদি উম্মতি ফালাহু আজরু মিয়াতে শহীদ। আঁর রসুলে হদ্দে শেষ জমানাত হনো উম্মতে যুদি আঁই নবীর সুন্নত গালের দাড়িগান ধরি লাইত্তে গিয়ে ইনদা ফাসাদি উম্মতি, ফসাদের জমানাত উগ্গা ফোয়া গালত দাড়ি লাই দিয়্যে। ইন্দি মায়ে গাইল দের, ইন্দি ভাইয়ে গাইল দের, ইন্দি বাফে গাইল দের, এই তুই বুড়া কই গেইস গই বলে, তোর বাফে দাড়ি ন লাকে, তুই কে লাইক্কোস বলে, তোর বড় ভাইয়ে ন লাকে, তুই কে লাইক্কোস, তোর দুলাভাইয়ে ন লাকে, তুই কে লাইক্কোস, তোর দাদায় ন লাকে, তুই কে লাকি ফেলাইয়োস। ওরে বাপ রে বাপ। হন না? ফোয়া উগ্গা দাড়ি লাকি দিয়ে দেরি, কিন্তু হন না, ইতারে ছিরি ফেলার। ইতে হদ্দে যে যেইল্লা গরিবি গর, কিন্তু আঁর রসুলর সুন্নত এগুন আঁই ন কাইট্টুম, হঅ না। বড় গরি। ধরি লাই দিয়ে। ফালাহু মিয়াতে শহীদ। আঁর রসুলে হদ্দে 100 জন শহীদর সওয়াব দি উম্মত ইবারে বেহেস্ত দিয়া যাইবো। কোয়ান কইলাম দে? ফজিলত এক্কান, লাখনর ফজিলত। 100 জন শহীদর সওয়াব দি মানুষ ইবারে কি দিবো? وقاعد في الجنة, আঁর নবী হদ্দে ইবারে ধরিয়েরে লইয়েরে যাইয়ুম গই দে। 2 নম্বর, যে ব্যক্তি গালত দাড়ি রাইক্কে, এডে হোয়ান দাড়ি আছে, আঁই জাহাঙ্গীর হুজুরত্তে গনা ফরা আছে না? কিন্তু এক্কান দাড়ির মইধ্যে সাত্তো ফেরেস্তা আই গেইয়ে গই। আর উগ্গুয়ার মইধ্যে হদ্দে 70গো ফেরেস্তা আইস্যে। হউয়াত? দাড়ি হোয়ানত? তে ইতারা কি রে? يسبح لله। তসবি ফরের। হনে ফরেদ্দে? বড় গরি। ফেরেস্তায় তসবি ফরের। ফেরেস্তাত্তে বউ আছে না? ফোয়া আছে না? অলাদ ফর্যন্ত আছে না? টেনশন আছে না? নাই। ও ফেরেস্তা, তোরা কি গরর? তসবি ফরির, জিকির গরির। কিল্লাই গরদ্দে? হদ্দে যে মানুষ্যে দাড়ি রাইক্কে ইতার গুনা মাফ চাইদ্দে। এক্কা বড় গরি। আঁরা ডিউটি বেশ গরিত্তে অইলে গরাই মরাই 8 ঘন্টা, এক্কান ওভার টাইম গইল্লেও 12 ঘন্টা। ইয়ার বারে গরনর আর হনো সুযোগ শরীলেও লোড লইতো ন। কিন্তু ফেরেস্তা 24 ঘন্টা। ফেরেস্তার টেনশনও নাই, ঘুমও নাই, চিন্তাও নাই। ঠিক নে? তইলে সওয়াব জমের না? কিয়ামতর দিন কেরামান কাতিবিন ইয়ালামুনা মা তাফআলুন। বিচার আচার অই গিয়ে গই কিয়ামতর দিন দোজখ হাঁছা অই যাইবো কিয়ামতর মাঠত। লুডি ফিডি আছে দে, এইল্লা তামার ঢুইক্কে কিয়ামতর মাঠ অইবো, সূর্য মাথার উদ্দি, ইন্দি কিয়ামতর মাঠ, ইন্দি জাহান্নাম। বিচার আচার গরি দেখেদ্দে সওয়াবত্তুন গুনা কি অই গিয়ে গই? ফেরেস্তা ইবারে ছেঁচড়াই টানি লই যার গই। দোজখত টানি লই যার গই। আঁর নবী হদ্দে, ওডা, ও ফেরেস্তা, ও ফেরেস্তা, এক্কানা থিয়ো। হদ্দে কিয়া? ইয়া রাসূলুল্লাহ, ইবার হিসাব কিতাব অই গিয়ে গই, ইবা দোজখি। আঁর নবী হদ্দে এইল্লা ঠেকাই ফেলাবি দে, বাজাই ফেলাবি দে, ইয়ান আঁই নবীত্তে জানা আছিল। ইবার উগ্গুয়া সওয়াবর ফার আঁই নবী গোফন ভান্ডারত লুকাই রাক্কিলাম। তে ইবা হডে? হদ্দে 24 ঘন্টা ফেরেস্তায় জিকির গইত্তো দে জিনিস এগুন আঁই উগ্গুয়া বাক্সত গলাই রাক্কি। আজিয়া বাক্স উইদ্দা গরি দি। এইল্লা যেত্তে বলে ফেরেস্তায় জিকির গরি গিয়ে দে দাড়িত, ফেরেস্তার বাক্স যেত্তে উইদ্দা গরি দিল, অহুদর ফাআরত্তুনও বউত বেশি বড় অই গিয়ে গই দে হদ্দে দাড়ির জিকির এগুন, বড় গরি হঅ। তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! উরুসে খাজা গরিবে নওয়াজ! উলামায়ে আহলে সুন্নাহ! আল্লামা জাহাঙ্গীর আলম আল কাদেরী সাহেব! বিরক্তি লার না? হান্দার না? যার গই দে হডে? ইয়া রাসূলুল্লাহ, এদুয়া সওয়াব আঁরা ন গরি? আঁর নবী হদ্দে তুঁই ন গর। জিনিস হদুয়া লটকাই দিলা দে, এডে ফেরেস্তায় জিকির গরি গিয়ে দে এগুন, আজরান আজিমা। আল্লাহ এত বারা বাড়াই দিয়ে, এত বারা বাড়াই দিয়ে সওয়াব। এগুন এহন মিজানর ফাল্লাত ফেরেস্তারে হদ্দে তুইল্লাম না, হদ্দে আর তুলা ফইত্তো ন, ইবা এদ্দুরত বেহেস্তত যাইত গই ফারিবো। তইলে বড় বিফদর দিনত হামত আইস্যে। ইয়ে হোয়ান অইয়ে? উন ফজিলত বুঝাই দঅ ভাই। 3 নম্বর, আঁর রসুলে হদ্দে যে উম্মত্তুন গালত দাড়ি যেদিন অইতে লাইক্কে, আহলে মুহাব্বতি ওয়া আরাফুহুম, মদিনাত্তুন ইতে বাংলাদেশর যে হোনাত আইবো থাক গই, মদিনাত্তুন ইতেত্তুন আঁই ফর্দা তুলি ফেলাই দে, ইতারে 24 ঘন্টাত আঁই একবার অইলে ইতে চেহারা উজু চাই থাকি। কারণ ইতে আঁই নবী ফরিবারর লই সম্পর্ক অই গিয়ে, ইতে আঁর সুন্নতরে ধরি ফেলাইয়ে। হোয়ান অইয়ে? বড় গরি। 3 নম্বর। 4 নম্বর, মানুষ্যা মরি গিয়ে গই। দাড়ি আছে, আমল হম অইয়ে, মানুষ্যা মারা গিয়ে গই। মনকির নকির আইবো না? ন মাইত্তো, মনকির নকির? ইতারা ফইল্লা আই মত্তর মানুষর চেহারা চাইবার আগে নবীর সুন্নত আছে নি ইয়ান চাইবো। মনকির নকিরে বলে দেখের দে রসুল পাকর সুন্নত আছে। তে ইতারা বলে একবার দাড়ি উজু চাইবো, একবার কবরত আঁর নবী উজু চাইবো। হদে ইবারে হরা গরি প্রশ্ন গরির কিভাবে? আঁর নবীও চাই লইয়ে, ইন্দি সুন্নতও চাই লইয়ে। এবাদত 10 বার, 50 বার হজ গরিগো, কুটি কুটি রাকাত নামাজ ফরিগো, বেগ্গুন ফিছুদি ফরি লইয়ে, কিন্তু জিসিমর লো বাজাইন্যা মুসলমানর এক্কান সুরত, আসল জিনিস ইয়ান নিয়ামত লইয়েরে যাইত্তারিগো ইয়ান অইলদে গালের। ইয়ান যেত্তে তোঁয়াত্তে ফা গেইয়ে, মনকির নকির বলে একবার দাড়ি চার, একবার নুরুন নবীরে চার। হদে ইবারে হরা গরি প্রশ্ন গইল্লে নবী গোস্সা অইবো। ইবা হলে বেকলে দোজখত গেলে নবী গোস্সা অইবো। আর যুদি রসুলরে খুশি গরি ফেলাই, আল্লাহ আঁরা মনকির নকির দুনুজনর লাই খুশি অই যাইবো গই। দাড়ির দাম। আর অবাই ন মাইত্তো না, ন মাইত্তো না, ওয়াজ শেষ। আল্লাহ বুঝিবার তৌফিক দক। কি কইলাম দে? দাড়ি কও না। তে ইবা ফুছার ন লর না, মান রব্বুকা? চোখ মেইল্লে। উইবা তো আঁচাইছে মদার গাছ এইল্লে কিছু। কও না। ন জানে, ন জানের। আরে, উইতারা কদ্দে দাড়ি লাইক্কে দে না, ইবা তো সুয়াল জুয়াবত কিচ্ছু ন ফারের। মান রব্বুকা ওয়া মা দীনুকা ওয়া মান নবিয়্যুকা। ইবা এইল্লে বেসরুয়া কিছু কইন ন ফারের। মনকির ওয়া নকির। মনকিরে প্রশ্ন গরের, নকিরে উনের। হদে ইবা এইল্লে কি বাজি যাইবো গই নে? কারণ এই বাজার তো চারিমিক্কা বাজি যাইবো গই। ইবা রসুলর সুন্নত লই আইস্যে দে ন না। তো কি রিবি? হদে দুনুজনে উগ্গা বুদ্ধি বার গর। তুই ইবা হদে মান রব্বুকা, নকির উইক্কা ফিরি ফিরি, উইক্কা ফিরি ফিরি হদে রব্বি আল্লাহ, রব্বি আল্লাহ, রব্বি আল্লাহ। মরা ইবা হদে মনে হদে প্রশ্ন গরেদ্দে উত্তর ইয়ান ফাল্লা। রব্বি আল্লাহ মানি মরা হদে মনে হদে, মান রব্বুকা হদে মনে হদে রব্বি আল্লাহ অইবো হদয়, রব্বি আল্লাহ হদয়, হতা ইয়ান ঠিক অইয়ে। সুবহানাল্লাহ। এইভাবে গরি শুধু নবীর সুন্নত গালত দাড়ি লই গেইয়ে দে, মনকির নকিরে পর্যন্ত ইজ্জত গইত্তে বাধ্য অই গেইয়ে গই। বড় গরি কন। কন অইয়ে? চাইরগান। কিয়ামতর দিন আঁর নবী হদে সূর্য তাইবো দে মাথার উদ্দি। মগজ গলনত তাইবো চেহারা দি, ফানি ফানি গরি জিলবে ইয়ান মেডির লগে ছেঁচড়াইবো। 50,000 বছর দাঁড়িয়ে রাখবেন কিয়ামতর ময়দানে, বসার কোনো সুযোগ। আঁর নবী হদে মানুষর হতা ন উনিয়েরে নবীর সুন্নত গালত দাড়ি রাখি দিয়স দে, কিয়ামত পর্যন্ত রহমতর ছায়া ইয়ান তোঁয়ার মাথার উদ্দি দুঁরনত তাইবো। এ দাড়ির উসিলাই, দাড়ি এগুন রহমত হিসাবে মাথার উদ্দি দুঁরিবো, হদে ছায়া হিসাবে, ছায়া হিসাবে। বড় গরি কও না। হাম দিয়ে না? ফজিলত হোয়ান কই? শাস্তির গান শুরু গরিত্তে এরকম না? হ্যাঁ, ওয়াজ শেষ, খাবাই দি। কেউ চিন্তা গরেদ্দে মাইয়া বিয়া দি দাড়ি লাইক্কুম, ফোয়ারে বিয়া গরাই দাড়ি লাইক্কুম, নাতি ফতি অইলে দাড়ি লাইক্কুম, আর এক্কানা বয়স অইলে দাড়ি লাইক্কুম, এই লাইক্কুম লাইক্কুম কইতে কইতে আঁর ফুতু উত্তর দইন অই গেইয়ে। আর লাইবার সুযোগ নাই। মরি গেইয়ে গই। দাড়ি লাইন ন ফারে, লাকিবো কইয়ে কিন্তু। কিন্তু মরি গেইয়ে গই। আহা। বিচ্ছু চিনো না? কবরত উগ্গা বিচ্ছু, হাশরত ন, কবরত। ইয়ান অইলদে দুনিয়া, কবর ইয়ানরে হদে আলমে বরজখ। বুইজ্জো না? বিয়েস্তি অইলে ইল্লিন, দোজখি অইলে সিজ্জিন। হতা বুঝত আইয়ের না? তইলে আইয়ন, যে ব্যক্তি দাড়ি ছাড়া কবরত গেইয়ে গই, বিচ্ছু কইলাম না? কালো বিচ্ছু। এক মুষ্টি ফরিমাণ ইবারে বলে হালা কেঁচ দিবো। কারে? বড় গরি কও না। বিচ্ছু ইবার এক মুষ্টি ফরিমাণ হালা দাড়ি ছাড়া যে ব্যক্তি কবরত গিয়ে গই, দাড়ি ফরিমাণ যেদ্দুর ইতেত্তে গাল আছে, এদ্দুর ফরিমাণ বিচ্ছু ইবারে কি গরি দিবো? লাগাই দিবো, হঅ না। ইন্না বাতশা রাব্বিকা, নাব্বি ইবাদি আন্নি আনাল গফুরুর ওয়া ইন্না আযাবি হুয়াল আযাবুল। আল্লায় হদ্দে আঁই যেইল্লা দয়ার সাগর, আবার এইল্লা ফিডার সাগর। এই যে হঅ নি? যেইল্লা দয়ার সাগর, এইল্লা ফিডার সাগর। দাড়ি ছাড়া যেত্তে কবরত আই গেইয়ে গই, লাগাই দিল দে কি? আশাদ্দুল আযাব। শুধু এক্কানা গরি বিষ গলাই দিয়ে দে। চেয়ারা ইয়ান আঁরারে মাইট্টা তেল হঅ দেরি আলকাত্তারা। চেয়ারা ইয়ান আলকাত্তারা অই বলে গোস্ত যা আছে বেগ্গুন ঝরি গিয়ে গই। বাইনাস সামাই ওয়াল আরদ, আসমান জবিনর হালি জাগা। অভাব লাই অই চিল্লাই উডিল দে। এক ফালে আসমানত গেইয়ে গই হদ্দে। এক ফালে জবিনত, এক ফালে কি গলার দে? বিষ গলার দে। শুধু উগ্গা শব্দ ব্যবহার গইল্লো দে, দাড়ি ছাড়ার কবরত আবি নে হঅ। আর কিছু লাইগতো ন। ওয়াজ অই গেইয়ে গই। আল্লায় আমল গরিবার তৌফিক দঅক। এডে গোডা রাইত ওয়াজ গরা ফইত্তো ন, যেগুন দি, এগুন হাইত্তাইলে জীবন কাফি। এবেলে ইন্দি এক্কান মসলা। জোয়ান ফোয়া অলে হদ্দে, হুজুর, আইজো বিয়া শাদি ন গরি, বড়র গরি দাড়ি লাই ফেলাইলে বউ ফাইয়ুম না? এ প্রশ্ন। আইজো বিয়া শাদি ন গরি, হঠাৎ গরি দাড়ি লাইলে বউ ফাইয়ুম না? ইয়ান অইলদে কি? প্রশ্ন। ওবা গার্ডিয়ান অলে উনো, ফোয়াছা উনো। আঁর ওস্তাজুল উলামা অল ঢাকত বই লইয়ে। মানুষ বানাইবার 50,000 বছর আগে মানুষর রিজিক বানাইয়ে। মানুষ বানাইবার 50 বছর ন, হাজার বছর আগে কি বানাইয়ে? কারণ মানুষ হানার লাই ফঅল অই যাইবো দে খোদায়ও জানে। 50,000 বছর আগে কি বানাইয়ে? রিজিক বানার ফরে এবেলে মানুষ বানাইয়ে। মানুষ বানার ফরে হার লগে হার বিয়া অইবো, শাদি অইবো, নেকা অইবো, ইয়ানো কি গইল্লো? এই যে হঅন নি? ফিটিং গরিয়ে হঅ না। এডে শুধু তদবির গরিবে দে, হাম বিয়াগ্গুন হডে অইয়ে? এডে অইয়ে। তুঁই যে দাড়ি লাইলে বউ ফাইতা ন, এ হতা তোরে হন যার গই হইয়ে? দাড়ি লাইলে যে বউ ফাইতা ন। আঁরার উগ্গা আওয়ামী লীগর সাবেক উগ্গা রেল মন্ত্রী আছিল, মুজিবুল হক চুন্নু, ইয়া জাতীয় পার্টিত উগ্গা আছে। হইছে হন নি? আওয়ামী লীগর রেল মন্ত্রী, সাবেক রেল মন্ত্রী, তুই জোয়ান ফোয়া কা বউ ন ফার? মুজিবুল হক চুন্নু আওয়ামী লীগে 86 বছরত বিয়া গরি হ ফোয়ার বাপ? তে তুই জোয়ান ফোয়া কা তুই বউ ন ফার? ইবাত্তুনও বরবাদ বেশি গেইস না? উবে বুড়োত্তে এক্সপায়ার ডেট আই গেইয়ে গই। তুই কেউ তুই জোয়ান ফোয়ার ডেট ছাড়া অই যার গই। ইতারা ফাতল অই গোস্সা অইয়ে। নইলে আল্লায় কবুল গরক, আমিন। আঁই জাহাঙ্গীর হুজুরর দোয়া গরি গো, আমিন। আঁর হুজুরর দোয়া হাইর গরি দিবো, এক্কানা গরি কিয়াম গরি। ইয়া নবী।